హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రాధా వీరు వ్లాగ్స్. పిల్లలకి ఎక్కువగా దగ్గు వచ్చినప్పుడు ఈ హోమ్ రెమెడీని అయితే ఖచ్చితంగా ఫాలో అవ్వండి. బెస్ట్ రిజల్ట్ ఉంటుందండి. వింటర్ సీజన్ ఎలాగో స్టార్ట్ అయిపోయింది. దగ్గు జలుబు అనేవి కామన్గా వస్తూ ఉంటాయి. అందుకే ఈ హోమ్ రెమెడీని మీతో షేర్ చేస్తున్నాను. 10 తులసాకులు తీసుకొని నీట్గా వాష్ చేసి ఆకుల్లో నుంచి రసాన్ని అయితే పిండుకొని 4 డ్రాప్స్ వాటర్ వేసి 1 డ్రాప్ హనీ అయితే వేసి బాగా మిక్స్ చేసి ఫిల్టర్ చేసుకోవాలి. పిల్లలు ఎలాగో తాగరు కాబట్టి ఇలాగా డ్రాపర్ అయితే యూస్ చేసి వేయండి. వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.